వాటర్. ఇంకా వాటర్లు వచ్చేసి మనం 37 మీటర్స్ ఎబోలో ఉన్నాం సీ లెవెల్ కంటే. మొత్తం ఇది ఓషన్ వల్ల ఫామ్ అయిన గ్యాప్ అనుకుంటా, అందుకే దీని గ్యాప్. మొత్తం ఎలా చాలా భయం వేస్తుంది మరి ఇక్కడ. ఆ గాలి, ఆ సౌండ్, సీరియస్లీ దిస్ ఈజ్ ఏ గుడ్ ప్లేస్. దీని గ్యాప్, ఇది ఒక నేషనల్ పార్క్ ఆల్బనీలో. గ్యాప్ అంట. ఒకసారి కింద పెట్టుకోవాలి కెమెరా కనిపిస్తే మొత్తం కలిసాయే